హాయ్ అండి, దిస్ ఈజ్ జ్యోతి. ఇది చికెన్ రోల్ అండి. బయట స్ట్రీట్ సైడ్ అమ్ముతూ ఉంటారు కదా, అదే విధంగా సేమ్ అదే టేస్ట్ వచ్చేలాగా మనం ఇంట్లో హెల్తీగా ఈజీగా ప్రిపేర్ చేసుకోవచ్చండి. నేను ఇవి 2 టైప్స్ చేశానండి. దీంట్లో మొజరెల్లా చీజ్ పెట్టి చేశాను. 2 టైప్స్ నేను చికెన్ రోల్ చేశానండి. ఇందులో మీకు ఏది కావాలంటే అది మీరు చేసుకోవచ్చు. నేను కింద లింక్ ఇస్తానండి డిస్క్రిప్షన్లోను. ఇది ఫుల్ వీడియో మన జ్యోతిష్ కిచెన్లో ఉంది. మీరు కూడా ఆ విధంగా చూసి హెల్తీగా ఈజీగా టేస్టీగా ప్రిపేర్ చేసుకోండి. థ్యాంక్ యూ.